여기 서서 노래 안 뜨는 거는 아니 뭐 떨린다고 하나도 안 떴는 것 같아요. 살인데 떨리냐. 그 많은데 떨리기 안 보여. 퉁퉁하면. 아하 그래요. 너는 더 안 떨리잖아. 도대체 왜? 도대체 왜? 두꺼운 게. 아 그러긴 한 것 같은데 들어보니까 또. 항상 떨리는 건 사시나무 가는 것이 떨리는 것이지 퉁근 고목나무는 안 떨리는 것이지. 떨리는 것이 아니고 흔들리는 것이오. 바람에도 흔들리는 것이오. 갈대같이. 사시나무는 떨리는 것이고 고목나무는 흔들리는 것이고 미련둥이는 멍청한 것이오. 에? 아냐. 감았다. 이따가. 아하. 아하. 춤은. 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 아니 뭐하는 데서. 인생은. 일방통행. 일방통행. 그거 주세요. 아휴. 도사. 그거하고 춤을 춰봐야 두 곡 연속죠. 도사 오빠 시험이 멋있네야에. 턱. 턱대가리. 턱. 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 턱대가리. 턱. 턱. 턱수염. 턱수염. 아니 근데 희한하게 턱수염이 내가 보니까. 그 뭐지. 사랑마크로 붙어서 난 것 같아. 희한하게 가운데 시커맣게. 저래 난리도 안 나갔구만. 한 달 희한한 구석이 많긴 많아. 그게 아니야. 세상이 틀린가. 나라 국적이 틀린가. 틀려요. 턱. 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 한글자막 by 한효정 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 한글자막 by 한효정